여러분 안녕하십니까? 네, 헤세디온 정말 매력있는 악기 맞습니다. 보면 볼수록 정말 매력에 빠져들 수밖에 없는 악기인데요. 오늘은 3강입니다. 오늘은 오른손 소리색을 어떻게 바꾸는지 이런 거에 대해서 알려드리도록 하겠습니다. 오른손 소리색은요, 분산 하움 버튼, 오토와 오리지널 버튼 앞에 있는 이 버튼을 누르면 오른손 소리색을 바꿀 수가 있습니다. 그러면 여기서 번호를 눌러야 되는데요. 우리가 지금 해제된 1세대는 20개 소리밖에 없습니다. 자, 이 버튼을 누르고 이걸 누르면 나 이제부터 오른손 소리를 바꿀 거야 라는 의미입니다. 누른 다음 오른손 버튼 0번 0번 누르면 피아노입니다. 피아노다 라는 것은 여기 위에 화면에 피아노로 나와 있습니다. 자, 내가 그 다음 거를 누르고 싶다. 1번을 누를 때는 0에 1이 가려면 앞으로 나가야 되니까 플러스 마이너스 버튼이 있는데 플러스 버튼을 누르면 next, 다음, 이전이라고 보시면 됩니다. 누르면 아코디언으로 소리가 바뀌었습니다. 오르간 소리도 납니다. 오르간 소리를 낮게 내고 싶다. 그러면 여기에 헤세디오는요, 옥타브 올릴 때는 이렇게 올리고 저 옥타브 낼 때는 이렇게 냅니다. 자, 더 낮은 소리로 부른다. 위쪽에 있는 거를 누르면 낮아집니다. 더 낮아지는 걸 느낍니까? 헤세디오는 다른 전자악기와 다르게 프로그램으로 소리색을 만든 것이 아니라 실제 오르간을 녹음을 하고 실제 기타를 녹음하고 아코디오나 색스폰 연주하는 걸 그대로 녹음해서 프로그램에 넣다 보니까 실제 악기와 똑같은 소리가 난다고 보시면 되는데요. 오른손 소리, 이제 오르간 소리는 교회에서 많이 쓸 건데요. 이럴 때 오른손과 왼손을 함께 쓰면 작은 악기 하나로 1억에서 10억짜리 오르간 소리가 날 수 있는데요. 지금 현재 왼손 세팅은 기타로 되어 있습니다. 그런데 왼손과 오른손을 다 똑같은 소리로 만약에 바꾸고 싶다. 그럼 왼손 소리는 어떻게 바꾸냐? 왼손은요, 왼손 코드 앞에 3개 버튼이 있는데요. 그 버튼 하나, 둘, 셋 중에 2번 요거를 누르면 왼손 모드로 바뀐다는 소리고요. 요거를 누른 다음에 내가 지금 누르고 있는 악기가 오르간이 4번이다. 그러면 4번을 눌러주십시오. 그러면 오르간 소리가 나게 되겠습니다. 그러면 오른손과 왼손 소리를 똑같은 소리로 오르간으로 바꿨을 때 연주를 해보겠습니다. 여기서 이 악기는 키 버튼이 밖에 나와 있죠. 제가 어메이징 그레이스 305장을 연주할 텐데 어메이징 그레이스가 키가 G입니다. 그러면 여기 악기에 키에 G가 있는 버튼을 누른 다음에 연주를 해볼게요. 연주는 C 장조로 연주를 했습니다. 검은 건반 없이. 하지만 실제 G 장조로 소리가 들렸습니다. 그것은 키 버튼을 밖에 배열해 놓았기 때문에 샵과 플랫이 없이 검은 건반 없이 누구나 키 조정을 하면서 쉽게 연주를 할 수 있기 때문입니다. 나는 오른손과 왼손 소리를 동시에 이렇게 오르간처럼 넣지 않고 한 악기를 여러 개 소리를 내고 싶다. 기타와 피아노 소리를 내고 싶다. 그랬을 때는 오른손 소리를 바꾸고 싶다. 자, 아까도 얘기했지만 오른손은 요 버튼입니다. 요거 누른 다음 오른손 버튼 누르고 0번 피아노로 바꾼 다음 왼손은 기타로 하고 싶다. 자, 왼손 버튼을 누르고 싶을 때는 요거를 누른 다음 기타 14번 1세대는 14번입니다. 한번 연주를 해보겠습니다. 엘리자를 위해 해볼까요? 너무 소리가 낮죠? 자, 요럴 때는 올리면 됩니다. 아, 난 이것도 낮다. 그러면 또 한 번 더 누르면 됩니다. 왼손 소리도 난 낮아 보인다. 이렇게 할 때는 여기 위에는 더 저음으로 내려가고 아래쪽은 고음으로 올라갑니다. 이걸 올리고 싶다. 이거를 올리고 싶다. 자, 이렇게 해서 소리색을 한번 맞춰서 해볼게요.
연주를 하죠. 좀 전에 연주한 것은 아코디언 연주법으로 연주한 거고요. 헤세디언 연주법은 비트와 분사나음을 많이 활용해서 더 아름답게, 더 쉽게 연주하는 건데요. 로망스를 한번 연주를 해보겠습니다. 이건 아코디언 연주법이고요. 분사나음을 이용해서 헤세디온의 연주법으로다가 아주 쉽게 한번 연주를 해보겠습니다. 헤세디온은 아코디언 연주법이지만 비트와 분사나음을 활용해서 쉽게 더 아름답게 연주할 수 있는 악기입니다. 내가 기타를 너무나도 치고 싶었다. 기타 소리를 바로 녹음을 해서 기타 소리가 동등한 소리가 나기 때문에 쉽게 손 아프지 않게 기타 소리를 우아하게 분사나음도 프로적으로 연주하지 않아도 화음만 눌러주면 알아서 분사나음이 되는 이 악기를 여러분들이 연주하고 좋아하는 노래 한 곡을 금방 연주할 수 있는 쉬운 악기입니다. 자, 오늘은 왼손과 오른손을 가지고 서로 소리색을 바꾸고 같은 소리색과 다른 소리색으로 또 헤세디온의 분사나음을 함께 섞어서 연주하는 법을 알려드렸습니다. 참! 비트를 넣고 연주하는 법을 안 알려줬는데요. 그럼 비트 한번 가볼까요? 비트 누를 때는 반드시 오토를 확인한 다음 여기를 누릅니다. 지금 집에서 연주를 하다 보니까 볼륨을 고성방고로 인해서 볼륨을 작게 했고요. 실제 볼륨이 엄청 크고 대형 스피커의 믹서기에 들어가면 클럽도 들었다 놨다 할 수 있는 흥이 나는 비트들이 수십 수백 가지가 있습니다. 그럼 오늘 세 번째 강의 여기서 마치도록 하겠습니다. 다음 시간에 또 만나요.